สลักศรัทธาบุญบารมี ผ่านเหล่าภัยรี ขอพรวัดนี้อย่าได้มีภัย เพื่อกอบกู้ชาติ สร้างบ้านแปลงเมืองสร้างไทย เสร็จศึกยิ่งใหญ่ กรมพระบวรย้อนบูรณา พระอารามหลวงแห่งแรกรัตนโกสินทร์ เทิดคู่แผ่นดิน เกื้อสามส่งองค์กษัตรา วัดมหาธาตุยุวราชรังสฤษฎิ์คู่ฟ้า วัดแห่งวาจาเคียงคู่ เนื่องในห้วงเวลาส่งท้ายปีเก่าต้อนรับปีใหม่ ที่กำลังจะมาถึงในอีกไม่กี่ชั่วโมงนะครับ ปี 2568 ผ่านพ้นไป 2569 ย่างเข้ามาแล้ว ชีวิตเราก็จะได้ก้าวไปข้างหน้า ก้าวไปสู่สิ่งดีๆ ด้วยพลังบุญในการร่วมสาธยายของพวกเรา ซึ่งการสาธยายในวันนี้ เราจัดมาตั้งแต่วันที่ 24 ธันวาคม และจะจัดยาวไปจนถึงวันที่ 2 มกราคม 2569 นะครับ แต่วันนี้ขอเริ่มในเวลา 16 นาฬิกา ไปจนถึงเวลา 17 นาฬิกา 30 นาทีนะครับ สำหรับในวันอื่นเราเริ่มกันในช่วงเย็นนะครับ ก็คือ 18 นาฬิกา 30 นาที ช่วงเวลาเย็นๆ ลมเย็นๆ ก็ใช้สถานที่ตรงนี้ในการสาธยายพระไตรปิฎก แต่เนื่องจากวันนี้กิจกรรมที่ทางคณะสงฆ์ได้จัดให้ทุกท่านมีมากมายนะครับ เราจึงเลื่อนเวลาจากช่วงเย็นมาเป็นช่วง 4 โมงนะครับ แล้วก็วันนี้ทั้งคืนก็จะมีการแสดงพระธรรมเทศนา การพาพวกเราปฏิบัติธรรม และก็ที่สำคัญที่สุดคือการเจริญพระพุทธมนต์ เพื่อที่จะพาพวกเราเข้าสู่ปีใหม่นะครับ ในเวลา 5 ทุ่ม ใครว่างก็เรียนเชิญนะครับ ไม่ได้ไปต่างจังหวัด หรือว่าจะรับฟังทางเพจ Facebook ของทางวัดมหาธาตุยุวราชรังสฤษฎิ์ ก็จะรบกวนให้ได้แชร์บุญอันนี้ออกไปด้วย ก็จะแจ้งขออนุญาตไว้ก่อนว่า ในขณะที่ทุกท่านกำลังสาธยายอยู่นั้นนะครับ ทางคณะทำงานประชาสัมพันธ์ของทางวัดก็จะได้ไลฟ์สดไปด้วยนะครับ ใครได้เห็นแล้วก็ร่วมสาธยาย ร่วมฟังเสียงสวด ร่วมฟังเสียงบรรยายจากท่านพระอาจารย์ไปด้วยนะครับ วันนี้ได้รับเมตตาจากท่านอาจารย์พระมหาไพโรจน์ เปรียญธรรมเก้าประโยค ด็อกเตอร์นะครับ ท่านอาจารย์เป็นผู้อำนวยการอภิธรรมโชติกวิทยาลัยของมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย จะมานำพวกเราได้สาธยายในคัมภีร์ปัฏฐาน ซึ่งเป็นคัมภีร์ที่หาได้ยาก ใครอยากจะฟังอยากจะรู้ว่าเป็นอย่างไรนะครับ ก็ขอเชิญนะครับ ทางลานด้านหน้าของพระวิหารหลวงตรงนี้นะครับ และวันพรุ่งนี้เช่นกันนะครับ พรุ่งนี้เวลา 18 นาฬิกา 30 นาที พระอาจารย์ก็จะพาพวกเราสาธยายบทปัฏฐานเช่นกันนะครับ พระอาจารย์ท่านอาจารย์มหาไพโรจน์รูปเดิมนะครับ วันสุดท้ายคือวันที่ 2 มกราคม 18 นาฬิกา 30 นาที ก็ได้รับเมตตาจากท่านอาจารย์รองศาสตราจารย์ดอกเตอร์แม่ชีกฤษณา รักษาโฉม บาลีศึกษาเก้าประโยคนะครับ ก็จะนำพวกเราได้สาธยายในวันสุดท้าย ในปีหน้าทางวัดมหาธาตุตั้งใจว่าจะมีโครงการจัดสาธยายทุกเดือนครับ จะเป็นช่วงวันไหนเวลาใด เดี๋ยวจะแจ้งให้ทราบทางเพจ Facebook ของทางวัดนะครับ ซึ่งการ สาธยายจริงๆ แล้ว ท่านเจ้าคุณอาจารย์พระเมธีวรญาณ ท่านปรารภว่าการสาธยายครั้งนี้เนี่ยเป็นการฉลอง 236 ปี ของการทำสังคายนาพระไตรปิฎก นับตั้งแต่การตั้งกรุงรัตนโกสินทร์ในปีพุทธศักราช 2325 นะครับ จากนั้น 7 ปีต่อมา รัชกาลที่ 1 ท่านเห็นว่าการที่บ้านเมืองมีศึกสงคราม ทำให้คำสอนของพระพุทธศาสนาเนี่ยไม่มั่นคง หายไปบ้างนะครับ ท่านจึงร่วมมือกับน้องชายของท่าน ก็คือสมเด็จพระบวรราชเจ้ามหาสุรสิงหนาถ ซึ่งเป็นองค์สถาปนาวัดมหาธาตุแห่งนี้นะ ร่วมมือกันว่าเราควรที่จะรวบรวมคำสั่งสอนของพระพุทธศาสนาที่หายไปแล้วเนี่ย ให้กลับมาสู่พระนครที่มั่นคงของเราอีกครั้งหนึ่ง จึงใช้สถานที่ของวัดมหาธาตุยุวราชรังสฤษฎิ์แห่งนี้นะครับ ในสมัยนั้นยังชื่อวัดพระศรีสรรเพชญ์ เป็นสถานที่ทำสังคายนา ทั้งสองพระองค์ ทั้งพี่ชายและน้องชาย มีวัดที่อยู่ตรงกลางของพระราชวังของตนเองเนี่ย เป็นสถานที่ทำสังคายนา เช้าก็มาถวายภัตตาหารเช้า เพลก็มาถวายภัตตาหารเพล ช่วงเย็นก็มาถวายน้ำปานะพระสงฆ์ที่ท่านรับหน้าที่เป็นองค์ทำสังคายนา ที่วัดมหาธาตุแห่งนี้ จนแล้วเสร็จเรียบร้อย เราก็ได้พระไตรปิฎก ซึ่งเป็นครั้งแรกและครั้งเดียวในกรุงรัตนโกสินทร์ที่ทำการสังคายนาได้ เรียกว่าพระไตรปิฎกฉบับทองใหญ่ ปัจจุบันนี้อยู่ในพระมณฑปของวัดพระศรีรัตนศาสดาราม หรือวัดพระแก้วนะครับ ท่านใดเข้าไปก็จะเห็นว่ามีมณฑปในลักษณะแบบวัดพระพุทธบาทที่สระบุรีนะครับ พูดถึงวัดพระพุทธบาทที่สระบุรี อยากจะเรียนให้ท่านทราบว่าพระมณฑปที่อยู่ทางด้านหน้าท่านเนี้ย เดิมก็เป็นลักษณะแบบนั้นนะครับ ก่อนจะถูกไฟไหม้ ซึ่งเป็นเอกลักษณ์พิเศษ เอกลักษณ์เฉพาะตัวของพระมณฑปที่ประดิษฐานรอยพระพุทธบาทก็ดี ประดิษฐานพระไตรปิฎก วันนี้อาจจะขออนุญาตเริ่มก่อนเวลานะครับ นะ ถ้าดูจากสถานการณ์พร้อมแล้วก็จะได้กราบอาราธนานิมนต์พระอาจารย์ ท่านอาจารย์พระมหาไพโรจน์ ญาณกุสโล เปรียญธรรม 9 ประโยค ได้นำพาพวกเราได้เริ่มก่อนเวลานะครับ เดี๋ยวขออนุญาตดูสถานการณ์ก่อนนะ เพราะว่าหลายท่านก็กำลังทยอยมา ท่านที่ไม่สะดวกนั่งอาสนะที่พื้นนะ ก็มีเก้าอี้ให้บริการนะครับ ส่วนเอกสารการสาธยายคัมภีร์ปัฏฐาน พระอาจารย์ได้นำมาแจกให้กับพวกเรา อันนี้แจกแล้วนำกลับบ้านเลยไหมครับ พระอาจารย์ครับ ปลุกเสกหรือยังครับ พระอาจารย์แจกจริงๆ นะครับ คือสวดเสร็จสาธยายเสร็จนำกลับบ้าน แล้วก็พรุ่งนี้นำกลับมาสวดด้วย ถ้าทุกท่านพร้อมแล้วนะครับ ก็จะได้นำเข้าสู่การสาธยายพระไตรปิฎก ไม่ทราบว่าเจ้าหน้าที่ที่แจกหนังสือหมดหรือยังครับ อ๋อ ยัง ที่พระอาจารย์ยืน มี เดี๋ยวพี่หวานเอามาปึ๊กหนึ่งเลยก็ได้มาวาง เดี๋ยวเจ้าหน้าที่นำมาวางไว้ตรงกระถางต้นไม้สักนิดหนึ่งครับ เผื่อจะได้ท่านใดที่มาทีหลังจะได้นำไปสวดด้วย ขอบพระคุณครับ เมื่อเราเข้าสู่พิธีนะครับ เราก็จะได้กราบพระอาราธนาศีลเพื่อความบริสุทธิ์กายบริสุทธิ์ใจนะครับ จากนั้นเราก็จะได้กราบบูชาคุณพระอาจารย์ทั้งสามรูปที่วันนี้ได้เมตตามานำพวกเราได้สาธยาย บางท่านไม่ทราบว่าเราจะสาธยายไปทำไม การสาธยายคืออะไร เดี๋ยวพระอาจารย์จะมาอธิบายให้พวกเราฟังนะครับ นี่ได้รับเมตตาจากท่านอาจารย์พระมหาธีรโชติ ธีรปัญโญ เปรียญธรรม 9 ประโยค ท่านอาจารย์ด็อกเตอร์สุภชัย ปิยธรรมชโย ผู้อำนวยการโรงเรียนพระพุทธศาสนาวันอาทิตย์ มหาวิทยาลัยมหาจุฬาลงกรณ์ ก็จะมานำพาพวกเราได้สาธยายด้วยนะครับ แล้วก็อาจจะมีท่านอาจารย์พระครูภาวนาวิธาน พระอาจารย์พระครูสุทัศน์ หรือว่าลูกศิษย์ที่คณะ 5 ก็จะรู้จักคุ้นเคยกับท่านเป็นอย่างดีนะครับ จะมาร่วมสาธยายด้วย ก็น่าจะพร้อมกันแล้วนะครับ ขอเชิญทุกท่านได้ปรับท่านั่ง หันไปทางองค์พระศรีรัตนมหาเจดีย์ จะได้กราบบูชาพระรัตนตรัยเป็นเบื้องต้นก่อนนะครับ ขอเรียนเชิญครับ ขออนุญาตเป็นต้นเสียงนำทุกท่านกราบบูชาพระรัตนตรัยเลยนะครับ Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. ขอเชิญทุกท่านหันไปทางพระอาจารย์ทั้งสามรูปนะครับ กราบบูชาพระอาจารย์พร้อมกันนะครับ Añjalī vandā abhivāda. Añjalī vandā abhivāda. Añjalī vandā abhivāda. เชิญทุกท่านอาราธนาศีลห้าพร้อมกันนะครับ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Brahmā ca lokādhipati sahampati katañjalī andhivaraṃ ayācatha, santīdha sattāpparajakkhajātikā, desetu dhammaṃ anukampimaṃ pajaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ mi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Hetupaccayo, ārammaṇapaccayo, adhipatipaccayo, anantarapaccayo, samanantarapaccayo, sahajātapaccayo, aññamaññapaccayo, nissayapaccayo, nissayapaccayo, purejātapaccayo, pacchājātapaccayo, āsevanapaccayo, kammapaccayo, vipākapaccayo, āhārapaccayo, indriyapaccayo, jhānapaccayo, maggapaccayo, Sampayuttapaccayo, vippayuttapaccayo, atthipaccayo, natthipaccayo, vigatapaccayo, avigatapaccayoti. Paccayuddeso niṭṭhito. Paccayaniddesa hetupaccayoti. Hetu hetusampayuttakānaṃ taṃ samuṭṭhānānañca rūpānaṃ hetupaccayena paccayo. Ārammaṇapaccayoti. Rūpāyatanaṃ cakkhuviññāṇadhātuyā sampayuttakānañca dhammānaṃ ārammaṇapaccayena paccayo. Saddāyatanaṃ sotaviññāṇadhātuyā taṃ sampayuttakānañca dhammānaṃ ārammaṇapaccayena paccayo. Gandhāyatanaṃ ghānaviññāṇadhātuyā sampayuttakānañca dhammānaṃ ārammaṇapaccayena paccayo. Rasāyatanaṃ jivhāviññāṇadhātuyā sampayuttakānañca dhammānaṃ ārammaṇapaccayena paccayo. Phoṭṭhabbāyatanaṃ kāyaviññāṇadhātuyā taṃ sampayuttakānañca ārammaṇapaccayena paccayo. Rūpāyatanaṃ saddāyatanaṃ gandhāyatanaṃ rasāyatanaṃ phoṭṭhabbāyatanaṃ dhātuyā taṃ sampayuttakānañca dhammānaṃ ārammaṇapaccayena paccayo. Sabbe dhammā manoviññāṇadhātuyā sampayuttakānañca dhammānaṃ ārammaṇapaccayena paccayo. Yaṃ yaṃ dhammaṃ ārabbha ye dhammā uppajjanti cittacetasikā, te te dhammā tesaṃ tesaṃ dhammānaṃ ārammaṇapaccayena paccayo. Adhipatipaccayoti. Chandādhipati chandasampayuttakānaṃ taṃ samuṭṭhānānañca rūpānaṃ adhipatipaccayena paccayo. Viriyādhipati viriyasampayuttakānaṃ dhammānaṃ taṃ samuṭṭhānānañca rūpānaṃ adhipatipaccayena paccayo. Cittādhipati cittasampayuttakānaṃ taṃ samuṭṭhānānañca rūpānaṃ adhipatipaccayena paccayo. Vīmaṃsādhipati vīmaṃsasampayuttakānaṃ dhammānaṃ taṃ samuṭṭhānānañca rūpānaṃ Adhipatipaccayena paccayo. Yaṃ yaṃ dhammaṃ garuṃ katvā ye ye uppajjanti cittacetasikā dhammā, te te dhammā tesaṃ tesaṃ dhammānaṃ adhipatipaccayena paccayo. Anantarapaccayoti. Cakkhuviññāṇadhātu taṃ sampayuttakā ca dhammā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena paccayo. Manodhātu taṃ sampayuttakā ca dhammā manoviññāṇadhātuyā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena paccayo. Sotaviññāṇadhātu taṃ sampayuttakā ca dhammā manodhātuyā kānañca dhammānaṃ anantarapaccayena paccayo. Manodhātu taṃ sampayuttakā ca dhammā viññāṇadhātuyā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena paccayo. Ghānaviññāṇadhātu taṃ sampayuttakā manodhātuyā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena paccayo. Manodhātu taṃ sampayuttakā ca dhammā manoviññā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena paccayo. Jivhāviññāṇadhātu taṃ sampayuttakā ca dhammā manodhātuyā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena paccayo. Manodhātu taṃ sampayuttakā ca dhammā manoviññāṇadhātuyā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena paccayo. Kāyaviññāṇadhātu taṃ sampayuttakā ca dhammā yā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena paccayo. Manodhātu taṃ sampayuttakā ca dhammā manoviññāṇadhātuyā taṃ sampayuttakānañca dhammānaṃ anantarapaccayena Purimā purimā kusalā dhammā pacchimānaṃ pacchimānaṃ kusalānaṃ dhammānaṃ anantarapaccayena paccayo. Purimā purimā kusalā pacchimānaṃ pacchimānaṃ abyākatānaṃ dhammānaṃ anantarapaccayena paccayo. Purimā purimā akusalā dhammā pacchimānaṃ pacchimānaṃ akusalānaṃ dhammānaṃ anantarapaccayena paccayo. Purimā purimā akusalā dhammā pacchimānaṃ pacchimānaṃ Dhammānaṃ anantarapaccayena paccayo. Purimā purimā abyākatā dhammā naṃ pacchimānaṃ abyākatānaṃ dhammānaṃ anantarapaccayena paccayo. Purimā purimā abyākatā dhammā pacchimānaṃ pacchimānaṃ naṃ dhammānaṃ anantarapaccayena paccayo. Purimā purimā abyākatā dhammā pacchimānaṃ akusalānaṃ anantarapaccayena paccayo. Yesaṃ yesaṃ dhammānaṃ anantarā dhammā uppajjanti cittacetasikā dhammā, te te dhammā tesaṃ tesaṃ dhammānaṃ anantarapaccayena paccayo. Samanantarapaccayoti. Cakkhuviññāṇadhātu taṃsampayuttakā ca dhammā taṃsampayuttakānañca dhammānaṃ samanantarapaccayena paccayo. Manodhātu taṃsampayuttakā ca dhammā manoviññāṇadhātuyā taṃsampayuttakānañca dhammānaṃ samanantarapaccayena paccayo. Sotaviññāṇadhātu taṃsampayuttakā ca dhammā mano taṃsampayuttakānañca dhammānaṃ samanantarapaccayena paccayo. Manodhātu taṃsampayuttakā ca dhammā manoviññāṇadhātuyā taṃsampayuttakānañca dhammānaṃ samanantarapaccayena. Ghānaviññāṇadhātu taṃsampayuttakā ca dhammā manodhātuyā sampayuttakānañca dhammānaṃ samanantarapaccayena paccayo. Dhātu taṃsampayuttakā ca dhammā manoviññāṇadhātuyā sampayuttakānañca dhammānaṃ samanantarapaccayena paccayo. Jivhāviññāṇadhātu taṃsampayuttakā ca dhammā mano taṃsampayuttakānañca dhammānaṃ samanantarapaccayena paccayo. Manodhātu taṃsampayuttakā ca dhammā manoviññāṇadhātuyā taṃsampayuttakānañca dhammānaṃ samanantarapaccayena paccayo. Kāyaviññāṇadhātu taṃsampayuttakā ca dhammā manodhātuyā taṃsampayuttakānaṃ samanantarapaccayena paccayo. Manodhātu taṃsampayuttakā ca dhammā viññāṇadhātuyā taṃsampayuttakānaṃ samanantarapaccayena paccayo. Purimā purimā kusalā pacchimānaṃ pacchimānaṃ kusalānaṃ dhammānaṃ samanantarapaccayena paccayo. Purimā purimā kusalā dhammā pacchimānaṃ mānaṃ abyākatānaṃ dhammānaṃ samanantarapac purimā purimā akusalā dhammā pacchimānaṃ pacchimānaṃ akusalānaṃ naṃ samanantarapaccayena paccayo purimā purimā akusalā naṃ pacchimānaṃ kusalānaṃ dhammānaṃ samanantarapaccayena paccayo purimā purimā abyākatā dhammā pacchimānaṃ akusalānaṃ dhammānaṃ samanantarapaccayena paccayo yesaṃ yesaṃ dhammānaṃ samanantarā ye ye dhammā uppajjanti cittacetasikā dhammā te te dhammā tesaṃ tesaṃ samanantarapaccayena paccayo. Sahajātapaccayoti. Cattāro khandhā arūpino aññamaññaṃ sahajātapaccayena cattāro mahābhūtā aññamaññaṃ sahajātapaccayena paccayo okkantikkhaṇe nāmarūpaṃ aññamaññaṃ sahajātapaccayena cittacetasikā dhammā cittasamuṭṭhānānaṃ rūpānaṃ paccayena paccayo mahābhūtā upādarūpānaṃ sahajātapaccayena paccayo rūpino dhammā arūpīnaṃ dhammānaṃ kiñci kāle sahajātapaccayena paccayo kiñci kāle na sahajātapaccayena paccayo. Aññamaññapaccayoti. Cattāro khandhā arūpino aññamaññapaccayena paccayo cattāro mahābhūtā aññamaññapaccayena paccayo okkantikkhaṇe nāmarūpaṃ aññamaññapaccayena paccayo. Nissayapaccayoti. Cattāro khandhā arūpino aññamaññaṃ paccayena paccayo cattāro mahābhūtā aññamaññaṃ nissayapaccayena paccayo okkantikkhaṇe nāmarūpaṃ aññamaññaṃ nissayapaccayena paccayo cittacetasikā dhammā cittasamuṭṭhānānaṃ rūpānaṃ nissayapaccayena paccayo mahābhūtā upādarūpānaṃ nissayapaccayena paccayo cakkhāyatanaṃ cakkhuviññāṇadhātuyā sampayuttakānañca dhammānaṃ nissayapaccayena paccayo sotāyatanaṃ sotaviññāṇadhātuyā sampayuttakānañca dhammānaṃ nissayapaccayena paccayo ghānāyatanaṃ ghānaviññāṇadhātuyā sampayuttakānañca dhammānaṃ nissayapaccayena Jivhāpaccayo jivhāyatanaṃ jivhāviññāṇadhātuyā sampayuttakānañca dhammānaṃ nissayapaccayena paccayo. Kāyāyatanaṃ kāyaviññāṇadhātuyā sampayuttakānañca dhammānaṃ nissayapaccayena paccayo. Yaṃ rūpaṃ nissāya manodhātu ca manoviññāṇadhātu ca vattanti, taṃ rūpaṃ manodhātuyā ca manoviññāṇadhātuyā ca taṃ sampayuttakānañca dhammānaṃ nissayapaccayena paccayo. Upanissayapaccayo-ti. Purimā purimā kusalā dhammā, pacchimānaṃ kusalānaṃ dhammānaṃ upanissayapaccayo-na paccayo. Purimā purimā dhammā pacchimānaṃ pacchimānaṃ akusalānaṃ dhammānaṃ kesañci upanissayapaccayena paccayo. Purimā purimā kusalā dhammā pacchimānaṃ dhammānaṃ upanissayapaccayena paccayo. Purimā purimā akusalā dhammā naṃ pacchimānaṃ akusalānaṃ dhammānaṃ upanissayapaccayena paccayo. Purimā purimā akusalā dhammā pacchimānaṃ mānaṃ kusalānaṃ dhammānaṃ kesañci upanissayapaccayena paccayo. Purimā purimā akusalā dhammā pacchimānaṃ abyākatānaṃ dhammānaṃ upanissayapaccayena paccayo. Purimā purimā abyākatā dhammā pacchimānaṃ abyākatānaṃ dhammānaṃ upanissayapaccayena paccayo. Purimā purimā abyākatā dhammā pacchimānaṃ pacchimānaṃ kusalānaṃ dhammānaṃ upanissayapaccayena paccayo. Purimā purimā abyākatā dhammā pacchimānaṃ akusalānaṃ dhammānaṃ upanissayapaccayena paccayo. Utubhojanampi upanissayapaccayena paccayo. Puggalopi upanissayapaccayena paccayo. Senāsanampi upanissayapaccayena paccayo. Purejātapaccayoti. Cakkhāyatanaṃ cakkhuviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Sotāyatanaṃ sotaviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Ghānāyatanaṃ ghānaviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Jivhāyatanaṃ jivhāviññāṇadhātuyā sampayuttakānañca dhammānaṃ Accayena paccayo. Kāyāyatanaṃ kāyaviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena rūpāyatanaṃ cakkhuviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Saddāyatanaṃ sotaviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Gandhāyatanaṃ ghānaviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Rasāyatanaṃ jivhāviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Phoṭṭhabbāyatanaṃ kāyaviññāṇadhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Rūpāyatanaṃ saddāyatanaṃ rasāyatanaṃ phoṭṭhabbāyatanaṃ manodhātuyā sampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Yaṃ rūpaṃ nissāya manodhātu ca manoviññāṇadhātu ca vattanti, taṃ rūpaṃ manodhātuyā taṃsampayuttakānañca dhammānaṃ purejātapaccayena paccayo. Manoviññāṇadhātuyā taṃsampayuttakānañca dhammānaṃ kiñci kāle purejātapaccayena paccayo, kiñci kāle na purejātapaccayena paccayo. Pacchājātapaccayoti. Pacchājātā cittacetasikā dhammā purejātassa imassa kāyassa pacchājātapaccayena paccayo. Āsevanapaccayoti. Purimā purimā kusalā dhammā pacchimānaṃ kusalānaṃ dhammānaṃ āsevanapaccayena paccayo. Purimā purimā akusalā dhammā pacchimānaṃ pacchimānaṃ akusalānaṃ dhammānaṃ āsevanapaccayena paccayo. Purimā purimā kiriyābyākatā dhammā pacchimānaṃ kiriyābyākatānaṃ dhammānaṃ āsevanapaccayena paccayo. Kammapaccayoti. Kusalākusalaṃ kammaṃ vipākānaṃ khandhānaṃ katattā ca rūpānaṃ kammapaccayena paccayo. Cetanāsampayuttakānaṃ dhammānaṃ taṃsamuṭṭhānānañca rūpānaṃ kammapaccayena paccayo. Vipākapaccayoti. Vipākā cattāro khandhā Aññamaññaṃ vipākapaccayena paccayo. Āhārapaccayoti. Kabaḷīkāro āhāro imassa kāyassa āhārapaccayena paccayo. Arūpino āhārā sampayuttakānaṃ dhammānaṃ taṃ samuṭṭhānānañca rūpānaṃ āhārapaccayena paccayo. Indriyapaccayoti. Cakkhundriyaṃ cakkhuviññāṇa sampayuttakānañca dhammānaṃ indriyapaccayena paccayo. Sotindriyaṃ sotaviññāṇa sampayuttakānañca dhammānaṃ indriyapaccayena paccayo. Ghānindriyaṃ ghānaviññāṇadhātuyā sampayuttakānañca dhammānaṃ indriyapaccayena paccayo. Jivhindriyaṃ jivhāviññāṇadhātuyā sampayuttakānañca dhammānaṃ indriyapaccayena paccayo. Kāyindriyaṃ kāyaviññāṇadhātuyā taṃ sampayuttakānañca dhammānaṃ indriyapaccayena paccayo. Rūpajīvitindriyaṃ katattā rūpānaṃ indriyapaccayena paccayo. Arūpino indriyā sampayuttakānaṃ dhammānaṃ taṃ samuṭṭhānānañca rūpānaṃ indriyapaccayena paccayo. Jhānapaccayoti. Jhānaṃ gahāni jhānasampayuttakānaṃ taṃ samuṭṭhānānañca rūpānaṃ jhānapaccayena paccayo. Maggapaccayoti. Maggaṃ gahāni maggasampayuttakānaṃ taṃ samuṭṭhānānañca rūpānaṃ maggapaccayena paccayo. Sampayuttapaccayoti. Cattāro khandhā arūpino aññamaññaṃ sampayuttapaccayena paccayo. Vippayuttapaccayoti. Rūpino dhammā arūpīnaṃ dhammānaṃ vippayuttapaccayena paccayo. Arūpino dhammā rūpīnaṃ dhammānaṃ vippayuttapaccayena paccayo. Atthipacayoti. Cattāro khandhā arūpino aññamaññaṃ atthipacayena paccayo. Cattāro mahābhūtā aññamaññaṃ atthipacayena paccayo. Okkantikkhaṇe nāmarūpaṃ aññamaññaṃ atthipacayena paccayo. Cittacetasikā dhammā cittasamuṭṭhānānaṃ rūpānaṃ na paccayo mahābhūtā upādarūpānaṃ na paccayo cakkhāyatanaṃ cakkhuviññāṇadhātuyā sampayuttakānañca dhammānaṃ atthi na paccayo sotāyatanaṃ sotaviññāṇadhātuyā sampayuttakānañca dhammānaṃ atthi paccayo ghānāyatanaṃ ghānaviññāṇadhātuyā sampayuttakānañca dhammānaṃ atthi na paccayo jivhāyatanaṃ jivhāviññāṇadhātuyā sampayuttakānañca dhammānaṃ atthi kāyāyatanaṃ kāyaviññāṇadhātuyā sampayuttakānañca dhammānaṃ atthi na paccayo rūpāyatanaṃ cakkhuviññāṇadhātuyā sampayuttakānañca dhammānaṃ atthi saddāyatanaṃ sotaviññāṇadhātuyā sampayuttakānañca dhammānaṃ atthi na paccayo gandhāyatanaṃ ghānaviññāṇadhātuyā sampayuttakānañca dhammānaṃ atthi paccayo rasāyatanaṃ jivhāviññāṇadhātuyā taṃ sampayuttakānañca dhammānaṃ atthi paccayena paccayo phoṭṭhabbāyatanaṃ kāyaviññāṇadhātuyā ca dhammānaṃ atthi paccayena paccayo rūpāyatanaṃ saddāyatanaṃ yatanaṃ rasāyatanaṃ phoṭṭhabbāyatanaṃ manodhātuyā taṃ sampayuttakānaṃ atthi paccayena paccayo yaṃ rūpaṃ nissāya manodhātu ca viññāṇadhātu ca vattanti taṃ rūpaṃ manodhātuyā ca manoviññāṇadhātuyā ca taṃ sampayuttakānaṃ atthi paccayena paccayo. Natthi paccayoti. Samanantaraniruddhā cittacetasikā dhammā cittacetasikānaṃ dhammānaṃ natthi na paccayo. Vigatapaccayoti. Samanantaravigatā cittacetasikā dhammā paṭuppannā cittacetasikānaṃ vigatapaccayena paccayo. Avigatapaccayoti. Cattāro khandhā arūpino aññamaññaavigatapaccayena paccayo. Cattāro mahābhūtā aññamaññaṃ avigatapaccayena paccayo. Okkantikkhaṇe nāmarūpaṃ aññamaññaṃ avigatapaccayena paccayo. Cittacetasikā dhammā cittasamuṭṭhānānaṃ avigatapaccayena na paccayo mahābhūtā upādārūpānaṃ vigatapaccayena paccayo cakkhāyatanaṃ cakkhuviññāṇadhātuyā sampayuttakānañca dhammānaṃ avigatapaccayena paccayo sotāyatanaṃ sotaviññāṇadhātuyā sampayuttakānañca dhammānaṃ avigatapaccayena paccayo ghānāyatanaṃ ghānaviññāṇadhātuyā sampayuttakānañca dhammānaṃ avigatapaccayena paccayo jivhāyatanaṃ jivhāviññāṇadhātuyā sampayuttakānañca dhammānaṃ avigatapaccayena paccayo kāyāyatanaṃ kāyaviññāṇadhātuyā sampayuttakānañca dhammānaṃ avigatapaccayena paccayo rūpāyatanaṃ cakkhuviññāṇadhātuyā sampayuttakānañca dhammānaṃ avigatapaccayena paccayo saddāyatanaṃ sotaviññāṇadhātuyā taṃ sampayuttakānaṃ dhammānaṃ avigatapaccayena paccayo gandhāyatanaṃ ghānaviññāṇadhātuyā taṃ sampayuttakānaṃ avigatapaccayena paccayo rasāyatanaṃ jivhāviññāṇadhātuyā taṃ sampayuttakānaṃ dhammānaṃ avigatapaccayena paccayo phoṭṭhabbāyatanaṃ kāyaviññāṇadhātuyā kānañca dhammānaṃ avigatapaccayena paccayo rūpāyatanaṃ saddāyatanaṃ gandhāyatanaṃ rasāyatanaṃ phoṭṭhabbāyatanaṃ manodhātuyā taṃ sampayuttakānaṃ avigatapaccayena paccayo yaṃ rūpaṃ nissāya manodhātu ca viññāṇadhātu ca vattanti taṃ rūpaṃ manodhātuyā ca manoviññāṇadhātuyā ca taṃ sampayuttakānañca dhammānaṃ avigatapaccayena paccayo ti. Paccayaniddeso niṭṭhito. Sādhu, sādhu, sādhu. จบกันด้วยดี วันสุดท้ายของปี 2568 จบที่ 1651 16 นาฬิกา 51 นาที ต่อจากนี้ไปอาตมาก็จะขออนุญาต ไม่มีญาติอะนะ ขออนุญาตญาติโยม พูดธรรมะเล็กน้อย แล้วก็ประมาณ 5 โมงครึ่ง ทางวัดก็จะมีกิจกรรมต่อเนื่อง ซึ่งเป็นกิจกรรมที่สำคัญทุกกิจกรรม ก็คือจะได้ร่วมกันอัญเชิญหรือแห่น้ำพระพุทธมนต์จากสมเด็จพระสังฆราช ซึ่งเราจะเริ่มต้นที่ต้นโพธิ์ฝั่งด้านหลังเรา แล้วก็จะอ้อมออกไปด้านตึกแดง แล้วก็จะเข้ามาฝั่งนี้ ก็อยากเชิญชวนทุกท่านที่มาร่วมกันสวดสาธยายบทสวดคัมภีร์มหาปัฏฐาน ทุกท่านได้มีส่วนร่วม ยังไม่ต้องรีบกลับบ้าน เพราะว่าบ้านอยู่ที่เดิม ต้องตั้งใจไว้เลยว่าไหนๆ มาแล้ว ไหนๆ มาแล้ว จะอยู่ให้ถึงพรุ่งนี้หรือปีหน้า ใช่ไหม จะอยู่ให้ถึงพรุ่งนี้ คือปีหน้าแล้วกันนะ ที่เราสวดไปนั้นเนี่ย สำหรับผู้ที่ศึกษาพระอภิธรรมมา ซึ่งในที่นี้เห็นกันเยอะนะ โยมนบก็มานะ โยมนบ โยมนบว่าที่มัชฌิมะเอกก็มา เป็นโยมผู้ชายนะ ขอประกาศว่าเขาได้คะแนนเต็ม บอกคนเดียวพอนะ เป็นบทสวดที่สำคัญยิ่ง เพราะอะไร เพราะว่าทุกสิ่งทุกอย่างที่มีการเกิดมีการดับ ล้วนแล้วแต่อยู่ในนี้ทั้งนั้น ก็คืออยู่ในปัจจัย 24 ภาษาย่อๆ เราจะเรียกว่าปัจจัย 24 แต่ญาติโยมเนี่ยมีปัจจัยเยอะนะ มีปัจจัยเยอะ เกิน 24 แต่ถ้าเราสาธยายอยู่เนืองๆ อย่างน้อยวันละหนึ่งครั้ง สิ่งที่เกิดขึ้นกับเราโดยเราไม่รู้ตัวก็คือ มหากุศลเจตนา มหากุศลจิต เพราะอะไร เพราะว่าสิ่งที่เราร่วมกันสาธยายไปนั้นเนี่ย คือพุทธพจน์แท้ที่ไม่แพ้พระวินัยและพระสูตร เป็นพุทธพจน์แท้ที่ไม่แพ้พระวินัยและพระสูตร เพราะอะไร เพราะออกมาจากพระโอษฐ์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เช่นเดียวกันกับพระวินัยทุกสิกขาบท เช่นเดียวกันกับพระสูตรทุกสูตร หลังจากที่พระพุทธเจ้าท่านได้แสดงพระอภิธรรมให้แก่พระสารีบุตรที่เป็นมนุษย์ เป็นพระภิกษุ เป็นอริยสาวกรูปเดียวนะ ที่ได้รับการถ่ายทอดพระอภิธรรมปิฎกจากพระพุทธเจ้า จากนั้นท่านก็นำเผยแพร่ต่อ มาจนถึงทุกวันนี้ ไม่ใช่คำสอนของพระสารีบุตร แต่เป็นคำสอนของพระพุทธเจ้าที่นำเผยแพร่โดยพระสารีบุตร เป็นบุคคลแรก ส่วนพระพุทธเจ้าแสดงครั้งแรก ความจริงจะบอกว่าพร้อมกันก็ได้นะ บนสวรรค์อย่างที่ทุกท่านทราบแล้ว แล้วก็โดยรวมแล้วเนี่ยเป็นเรื่องที่เกี่ยวข้องกับชีวิตทุกชีวิต เพราะอะไร เพราะว่าทุกชีวิตคือสิ่งที่เกิดดับเหมือนกันทุกชีวิต ไม่มีชีวิตไหนเกิดแล้วไม่ดับหรือไม่ตาย มีแต่ชีวิตตายแล้วไม่เกิด และตายแล้วเกิด ส่วนเกิดแล้วไม่ตายไม่มี ถ้าเราเข้าใจหลักการนี้เนี่ย ซึ่งเราสามารถศึกษาได้นะ ในโลกยุคปัจจุบันเนี่ย เรามีสถานที่สำหรับให้การศึกษาพระอภิธรรมทั่วประเทศไทยจำนวน 26 จังหวัด 26 จังหวัด ปัจจุบันที่ทำการเรียนการสอนอยู่อย่างต่อเนื่องเนี่ย มีทั้งหมด 49 แห่ง 49 สาขา สามารถศึกษาได้ ไม่ต้องมาที่ห้องเรียนให้เห็นหน้าอย่างโยมนบก็ได้ เรียนออนไลน์ก็ได้นะ ถึงเวลาค่อยมาสอบ ที่สำคัญเนี่ยมันต้องมีการเคลื่อนไหวอยู่ตลอดนะ ต้นไม้ที่เราเอาไปตั้งไว้ในห้องที่อับลม ไม่มีความเคลื่อนไหว เพราะว่าไม่โดนลมพัด วันดีคืนดีเรามาดูอีกทีเนี่ยตายเสียแล้ว เพราะว่าไม่มีความเคลื่อนไหว ชีวิตที่มีแต่ลมหายใจ แต่ว่าไม่มีความเคลื่อนไหวในการฝึกฝนให้จิตของตนเป็นกุศล เช่น สวดบทสวดคัมภีร์มหาปัฏฐานเป็นต้นเช่นนี้เนี่ย มีไปก็เหมือนตายแล้ว พรุ่งนี้ยังไงก็อย่าลืมมาร่วมสาธยายอีกรอบหนึ่ง เมื่อส่งท้ายปีเก่าแล้วเราก็ต้องต้อนรับปีใหม่ใช่ไหม ส่งเดชไม่ได้นะ ถ้าส่งท้ายปีเก่าแล้วไม่มาต้อนรับปีใหม่ด้วยการสวดสาธยายบทสวดคัมภีร์มหาปัฏฐานเช่นวันนี้เนี่ย ถือว่าส่งเดชนะ เราต้องต้อนรับปีใหม่ด้วย พรุ่งนี้จะเริ่ม 6 โมงเย็นนะ 6 โมงเย็นโดยประมาณ ตั้งแต่วันที่ 24 มาจนถึงวันนี้ แล้วก็ไปจนถึงวันที่ 2 เนี่ย วัดมหาธาตุจะมีกิจกรรม เรียกว่ามหาธาตุมหาธรรมนำสุข เพื่อเปิดโอกาสให้ญาติโยมสาธุชนได้มีโอกาสทำบุญสะดวกสบายง่ายยิ่งขึ้น พระเดชพระคุณหลวงพ่ออธิบดีสงฆ์วัดมหาธาตุ คือหลวงพ่อพระพรหมวชิราธิบดี ท่านเป็นประธานในการเปิดโอกาสดีๆ เช่นนี้ให้แก่พระภิกษุสงฆ์สามเณรและญาติโยมสาธุชน ได้มีส่วนในการร่วมกันบำเพ็ญกุศล โดยเฉพาะที่ทั่วไปเรามักจะพูดว่าส่งท้ายปีเก่าต้อนรับปีใหม่นั่นเอง เรื่องที่ไม่เป็นบุญไม่เป็นกุศลเนี่ยเราทำกันมาเยอะแล้ว แต่ถ้าถามว่าจำได้ไหม ไม่มีใครจำได้นะ ขนาดบาปอกุศลเรื่องกิเลสเราทำมาเยอะเรายังจำไม่ได้ แล้วบุญเราทำน้อยจะจำได้ไหม ไม่น่าจะจำได้นะ ต่อไปนี้ต้องจำให้ได้ ซึ่งบุญกุศลที่เราทำ ใครไม่เคยมาวัดมหาธาตุเนี่ยมาแล้วต้องมาเลยนะ ต่อไปก็ต้องมาบ่อยๆ นะ ภายในพระอุโบสถวัดมหาธาตุเนี่ยจะมีการแสดงพระธรรมเทศนาทุกวันพระวันอาทิตย์ เริ่มตั้งแต่ช่วงเช้าไปจนถึงช่วงบ่ายๆ ก็จะมีพระเวียนกันขึ้นธรรมาสน์เทศน์รูปละ 1 ชั่วโมง ทำอย่างนี้มานานมากแล้วนะ แล้วก็ทำตลอดไป เป็นธรรมเนียมเป็นประเพณีที่พระเถระ หรือผู้นำของวัดมหาธาตุทั้งหลายเนี่ย ได้อนุรักษ์ได้รักษาไว้ได้เป็นอย่างดีนะ แม้จริงอยู่นะ ปัจจุบันคนเข้าวัดฟังเทศน์ฟังธรรมจะน้อยลง แต่ถ้าเราไม่เทศน์ เดี๋ยวจะเข้าทางคนที่ไม่มา เขาก็จะอ้างว่ามาแต่ไม่เห็นพระเทศน์ ทางวัดก็เลยจัดให้มีทุกวันอาทิตย์และวันพระ อันนี้เป็นเอกลักษณ์ที่ดีมากนะ บทสวดนี้เนี่ย มอบให้เลยนะ โดยอาตมาก็แล้วกันนะ มอบให้เลย ถ้าวันพรุ่งนี้มาอีก ลืมเอามา เดี๋ยวมีแจกให้ใหม่ ก็จะได้รู้ว่าใครลืมเอามา แต่ถ้าเขารู้ตัวว่าลืมเอามา เขาคงไม่มาทั้งตัวนะ กลัวว่าจะรู้ว่าลืมเอามา ก็เลยไม่มาซะเลย ทำไมต้องสวดปัฏฐาน ทำไมต้องสวดปัฏฐาน ธรรมะของพระพุทธเจ้าเนี่ย มีจำนวนมหาศาลนะ แต่สิ่งที่มากมายมหาศาลหรือเป็นจำนวนมากที่สุดเนี่ยคือคัมภีร์มหาปัฏฐาน ที่เราสวดเนี่ยไม่เฉพาะหัวข้อนะ ถ้าเป็นเล่มๆ เนี่ยอาตมาว่านะ สวดได้ครั้งเดียวแหละ ครั้งต่อไปได้ยินว่าจะมีสวดอีกคงไม่มีใครมา เพราะมันหลายเล่มมาก ห้าเล่มเป็นอย่างน้อย แต่ละเล่มเนี่ยเล่มละประมาณ 200-300 หน้านะ นี่เป็นหัวข้อ เรียกว่า หัวใจคัมภีร์มหาปัฏฐานนั่นเอง ใหม่ๆ เราอาจจะสวดไม่เข้าใจนะ แต่เราก็ต้องเข้าใจว่าจะต้องสวดให้ไปจนถึงจุดที่เราเข้าใจให้ได้ ท่านพูดแต่เรื่องเกิดดับ เกิดดับว่ามันโยงกันยังไง อะไรเป็นเหตุเป็นปัจจัย เป็นเหตุปัจจัยอย่างไร ท่านบอกรายละเอียด ยกตัวอย่างเนี่ย ขณะที่อาตมาพูดไปมองไป ถ้าอาตมาตั้งคำถามว่า พูดไปด้วยเห็นไปด้วยพร้อมกันทั้งสองอย่าง เกิดขึ้นได้ไหม ไม่มีคำตอบ ส่ายศีรษะแปลว่าไม่รู้หรือว่าไม่ได้ มันเกิดขึ้นพร้อมกันไม่ได้ ส่วนใหญ่คนมักจะตอบว่าได้ ได้นะ ถ้าบอกว่าได้ อาตมาบอกว่าเก่งกว่าพระพุทธเจ้านะ พระพุทธเจ้าเนี่ยทรงมีพระสัพพัญญุตญาณ แต่เวลารับรู้อารมณ์เนี่ย รับรู้ทีละอารมณ์นะ รู้ทุกอย่างจริง แต่ไม่ได้รู้ทุกสิ่งพร้อมกัน มองหาเจ้าหน้าที่ เผื่อจะหมดเวลา ถ้าหมดเวลาบอกด้วยนะ ก็ถือว่าเราทำเวลาได้ดีนะวันนี้ อาจจะมีหลายท่านสวดไปบ่นไปว่าจะเร่งไปไหนนะ ทำเวลา แล้วก็อย่างที่ได้บอกไปแล้ว คัมภีร์มหาปัฏฐานเป็นคัมภีร์ที่มากที่สุด เป็นคัมภีร์ที่ลึกที่สุด เปรียบเสมือนมหาสมุทร ทั้งกว้าง ทั้งลึก ทั้งมีน้ำมากที่สุด มีสัตว์น้ำเยอะที่สุด แล้วก็ลึกลงไปอีกเนี่ยมีครบเลยนะ รัตนะเจ็ดประการนะมีครบนะ ไม่ต้องไปหานะ มันลึกมาก อันนี้ตำราพูดไว้จริงนะ มาก ลึก กว้าง เต็มไปด้วยสาระ ถ้าเราไม่ร่วมด้วยช่วยกันอนุรักษ์ไว้แม้ด้วยการสวดเช่นนี้ ถ้าเกิดอะไรขึ้นเนี่ย ปัฏฐานจะไปก่อน เกิดอะไรขึ้นเนี่ย ปัฏฐานหายก่อน แต่ดูเหมือนว่าทุกวันนี้เนี่ยมีสิ่งที่หายก่อนปัฏฐานเยอะนะ ธรรมะหลายๆ ข้อ หายไปเพราะว่าเราไม่นำมาใส่ใจศึกษา ส่วนคัมภีร์ปัฏฐานเนี่ยที่ว่าจะหายก่อนเพื่อนเพราะว่ายากไง ยาก ผู้ที่เรียนเนี่ยจะรู้ เมื่อกี้มีว่าที่อภิธรรมบัณฑิตรุ่น 62 คนหนึ่ง เดินมาเห็นอาตมายืนอยู่กับพระอาจารย์มหาธีรโชติ เขาไม่เห็นไง เขาเห็นปุ๊บก็ตกใจ เขาตกใจเสร็จเขาดีใจแล้วเขาก็บอกว่าโยมได้ B อาตมาก็เลยบอกว่า วันที่สองอ่ะ คนทำได้ไม่ค่อยเยอะ แต่ก็ผ่านหมดนะ รุ่นนี้ผ่านหมด ลงชื่อสอบ 125 สอบได้ 113 ที่เหลืออย่านึกว่าสอบตกนะ เขาไม่สอบ มันยากแต่ว่าก็สอบกันได้ ถ้าเรียนถึงชั้นนั้นแล้วเป็นอภิธรรมบัณฑิตเนี่ยก็จะรู้เป็นอย่างดีว่าใช่ ถ้าเกิดอะไรขึ้นเนี่ยปัฏฐานหายก่อน เพราะว่ามันยากด้วยมากด้วย แต่ถ้าเรามาเรียนรู้เนี่ย เราจะเข้าใจ อย่างน้อยชีวิตเราเองอะ เราจะเข้าใจเป็นอย่างดี สุดท้ายเราจะเป็นคนพูดน้อย พิจารณามาก เป็นคนทำน้อย ทำน้อยในที่นี้คือทำความชั่วน้อย จะทำทั้งทีก็พิจารณาอีกแล้ว พิจารณาไปพิจารณามาเนี่ยไม่ได้ทำสักที ซึ่งความชั่วนั้น ด้วยอะไร ก็ด้วยการที่เราศึกษาหลักธรรมต่างๆ ดังนั้นก็อนุโมทนาสาธุกับญาติโยมสาธุชนทุกท่านนะ ที่ตั้งใจ ต้องบอกว่าเป็นพิเศษ เพราะอะไรรู้ไหม เพราะวันก่อนไม่เห็นหน้า วันนี้มาเป็นพิเศษ อาจจะเป็นเพราะปัฏฐาน อาจจะเป็นเพราะวันสุดท้ายแห่งปี 2568 แล้วก็อาจจะเป็นเพราะว่าหยุดงาน แต่ที่แน่ๆ อาตมามองว่ามาด้วยใจ ตั้งใจที่จะมาสร้างบุญสร้างกุศล ด้วยการสาธยายพระไตรปิฎก ซึ่งวันนี้เป็นส่วนของพระอภิธรรมปิฎก บุญนี้ไม่น้อย แต่ที่สำคัญ เสร็จแล้วอย่าทิ้ง อย่าขว้าง ต้องระลึกนึกถึงภาพบรรยากาศที่เราร่วมกันสาธยาย บทสวดคัมภีร์มหาปัฏฐานพระอภิธรรมปิฎกในวันนี้และพรุ่งนี้ ซึ่งภาพต่างๆ เนี่ยทางวัด โดยเจ้าหน้าที่ได้บันทึก แล้วก็ลงเพจ ลงเฟซบุ๊กวัดมหาธาตุ เราสามารถไปค้นหา อาตมาเชื่อว่ามันมีภาพพวกเราทุกคน พอเราเจอภาพเราต้องเก็บไว้และดูบ่อยๆ มันจะทำให้เราระลึกนึกถึงภาพที่เรานั่งร่วมกันแบบเนี้ย ถือว่าเป็นจำนวนมากเลยทีเดียวนะ ต้องบอกว่าจำนวนมากอะ มันก็จะทำให้จิตเป็นกุศลที่เรียกว่าอัปปรเจตนา อันนี้สำคัญที่สุดนะ จึงบอกว่าทำบุญทำกุศลแล้วอย่าทิ้งอย่าขว้าง สิ่งที่ทำแล้วควรทิ้งควรขว้างออกไปก็คือบาปอกุศล มันจึงจะถูกหลักการนะ ทุกวันนี้ส่วนใหญ่ทำแล้วไม่ทิ้งไม่ขว้าง กลายเป็นเรื่องบาป เรื่องอกุศล เรื่องกิเลส ทำแล้วทิ้งขว้างเนี่ยกลับกลายเป็นเรื่องบุญ เรื่องกุศล เรื่องดีๆ มันกลับกันแล้ว เราต้องกลับให้มันถูกทาง ทำแล้วอย่าทิ้งอย่าขว้าง คือความดีกุศลต่างๆ ถ้าทำแล้วต้องทิ้งต้องขว้าง คือความชั่วอกุศลต่างๆ ก็ขอให้ญาติโยมสาธุชนทุกท่านที่ตั้งจิตตั้งใจเป็นมหากุศลเจตนาอย่างยิ่ง เดินทางจากบ้านที่พักของตน มายังวัดมหาธาตุยุวราชรังสฤษฎิ์ บริเวณสนามหญ้าข้างพระมณฑป ร่วมกันตั้งใจสาธยายพระอภิธรรมปิฎก บทสวดคัมภีร์มหาปัฏฐาน ขอให้ญาติโยมสาธุชนทุกท่านนั้น เป็นผู้ที่มีสุขภาพแข็งแรงสมบูรณ์ ปราศจากทุกข์โศกโรคภัยใดๆ ทั้งสิ้น สมปรารถนาในทุกสิ่งทุกอย่างตามที่ตั้งใจไว้ ได้รับอานิสงส์ผลบุญที่บำเพ็ญไว้ด้วยตนเองนั้นๆ โดยเร็วพลัน และเป็นผู้ที่มีโอกาสดีๆ ในการบำเพ็ญกุศลความดีให้แก่ชีวีตนเองและสังคมสืบไป โดยทั่วหน้ากันทุกๆ ท่านเทอญ ให้พร มาฟัง เอาวันนี้ หล่น ถวายเสร็จก่อน เดี๋ยวจะได้กรวดน้ำรับพรนะ โยมถวายได้ เสร็จจากนี้ก็อย่าลืมไปร่วมกันอัญเชิญแห่น้ำพระพุทธมนต์จากสมเด็จพระสังฆราชนะ เดี๋ยวทางเจ้าหน้าที่ก็จะประกาศให้ทราบอีกครั้ง นั่งแถวนั้นก็ได้ ต่อไปก็ตั้งใจกรวดน้ำ กรวดน้ำก็คืออุทิศบุญกุศล ที่เราได้บำเพ็ญมาตั้งแต่อดีตจนถึงปัจจุบัน ให้แก่ผู้ที่สิ้นชีพวายชนม์ไปแล้ว ทั้งที่เป็นผู้ที่มีพระคุณ ทั้งที่เป็นญาติ เป็นเพื่อนสนิท แล้วก็อาจจะเป็นลูกศิษย์ลูกน้อง ลูกจ้างเป็นต้นที่เสียชีวิตไปแล้ว ให้บุคคลเหล่านั้นได้มีส่วนร่วมในการได้บุญ ที่เราบำเพ็ญมาแล้ว แบบนี้เรียกว่ากรวดน้ำ แล้วก็ตามด้วยรับพร Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Vivajjantu sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo tu sabbarogo vinassatu, mā bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena tena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. นำกราบลาพระรัตนตรัยนะครับอาจารย์ครับ Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. พวกเรากราบลาพระอาจารย์พร้อมกันนะครับ Añjalī vandā abhivāda, añjalī vandā abhivāda, añjalī vandā abhivāda. ขอกราบขอบพระคุณในเมตตาของท่านอาจารย์ทั้งสามรูปนะครับ นำโดยท่านอาจารย์พระมหาไพโรจน์ ญาณกุสโล เปรียญธรรมเก้าประโยค ด็อกเตอร์นะครับ แล้วก็พระอาจารย์อีกสองรูปนะครับ ก็อนุโมทนาบุญกับทุกท่านด้วยนะครับ อย่าเพิ่งกลับนะครับ เดี๋ยวมีกิจกรรมการแห่น้ำพระพุทธมนต์ประทานจากสมเด็จพระสังฆราช สกลมหาสังฆปรินายกนะครับ จะเริ่มที่วิหารโพลังกานะครับ ท่านใดอยากจะไปร่วมขบวนก็เรียนเชิญนะครับ ส่วนอาสนะไม่ต้องเก็บนะครับ อาสนะกับเก้าอี้ เพราะว่าเราจะใช้ยาวไปถึงการสวดมนต์ข้ามปีนะครับ ขอรบกวนให้เก็บแต่ที่รองสวดมนต์นะครับ แล้วก็ตำรา พรุ่งนี้ยังมีอีกวันหนึ่งนะครับ ท่านอาจารย์พระมหาไพโรจน์ยังนำสาธยายอีกหนึ่งวัน สถานที่ก็จะใช้ในพระอุโบสถนะครับ จนไปถึงวันที่ 2 มกรา วันนี้ใครยังไม่กลับนะครับ ด้านนอกทางบริเวณที่จอดรถลานอโศกมีตลาดวัฒนธรรม ใครยังไม่ได้รับประทานอะไรก็เรียนเชิญได้นะครับ เก้าอี้กับอาสนะเอาไว้ที่เดิมเลยนะครับ เจ้าหน้าที่ใช้ต่อเนื่องยาวไปถึงการสวดมนต์ข้ามปี แล้วก็คืนนี้มีกิจกรรมตลอดทั้งคืนนะครับ การแสดงพระธรรมเทศนาโดยท่านเจ้าคุณอาจารย์พระพรหมวัชรวิมลมุนี อาจารย์เจ้าคุณเมธี พระเมธีวรญาณนะครับ ในช่วงเวลา 3 ทุ่ม 21 นาฬิกา การสวดมนต์ข้ามปีจะเริ่มประมาณ 4 ทุ่มครึ่งนะครับ ในพระอุโบสถ แล้วก็ตรงนี้ก็ยังนั่งได้นะครับ มีจอถ่ายทอดสดออกมาให้ทุกท่านได้ร่วมสวดมนต์ข้ามปีกัน วันนี้มีกิจกรรมตลอดทั้งคืนนะครับ เดี๋ยวเรียนเชิญที่ลานวิหารน้อยนะครับ ด้านหลังพระบวรราชานุสาวรีย์นะครับ มีการแห่น้ำพระพุทธมนต์เข้ามาในพระอุโบสถนะ ใครยังไม่รีบกลับ ใครยังไม่ได้รับประทานอะไรก็เรียนเชิญนะครับ ที่ตลาดวัฒนธรรม ใครจะขึ้นไปกราบหลวงพ่อพระศรีสรรเพชญก็อยู่ด้านบนพระอุโบสถนะครับ พระวิหารหลวงกราบหลวงพ่อหินก็ยังเข้าไปได้นะครับ วันนี้เปิดกันทั้งคืนนะครับ ไปตลาดเดินไปทางไหน ทางนี้ครับผม ออกไปทางขวานี้ครับ ฝั่งขวานี่ครับผม เดินออกไปประตูทางด้านลานอโศกที่ตึกอภิธรรมอะครับ ด้านหน้า ด้านบริเวณตึกอภิธรรม ครับผม ใครยังไม่ได้รับประทานอะไรก็เรียนเชิญได้นะครับ ก้าอี้กับอาสนะไม่ต้องเก็บนะครับ เก็บแต่ที่รองหนังสือสวดมนต์นะครับ แล้วก็หนังสือที่พระอาจารย์ท่านแจก พรุ่งนี้ก็นำมาสาธยายด้วยนะ เวลา 18:30 นะครับ พรุ่งนี้เริ่มเวลา 18:30 ไปจนถึง 2 ทุ่มนะ พรุ่งนี้ใครว่างเว้นจากภารกิจก็เรียนเชิญนะครับ ในพระอุโบสถ พระอาจารย์พระมหาไพโรจน์ก็จะนำพวกเราได้สาธยายกันเหมือนเดิม ส่วนเก้าอี้ก็เดี๋ยวทางเจ้าที่จะใช้สวดมนต์ข้ามปีต่อเลยนะครับ รวมถึงอาสนะที่ปูสีน้ำตาลนั้นด้วย อนุโมทนาบุญกับทุกท่านนะครับ ในวันนี้ก็ช่วงเย็นๆ รับบุญกันไปเต็มๆ นะครับ มาร่วมสาธยายพระไตรปิฎก แล้วก็มาฟังธรรมะจากพระอาจารย์พระมหาไพโรจน์นะ จนถึงวันที่ 2 นะครับ อย่าลืมวันที่ 2 มกราคม เวลา 18:30 นะ เพราะวันนี้